자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 제4장. 하나님 앞과 살아있는 자와 죽은 자를 심판하실 그리스도 예수 앞에서 그가 나타나실 것과 그의 나라를 두고 엄히 명하노니 너는 말씀을 전파하라. 때를 얻든지 못 얻든지 항상 힘쓰라. 범사의 오래 참음과 가르침으로 경책하며 경계하며 권하라. 때가 이르리니 사람이 바른 교훈을 받지 아니하며 귀가 가려워서 자기의 사욕을 따를 스승을 많이 두고 또 그 귀를 진리에서 돌이켜 허탄한 이야기를 따르리라. 그러나 너는 모든 일에 신중하여 고난을 받으며 전도자의 일을 하며 내 직무를 다하라. 전제와 같이 내가 벌써 부어지고 나의 떠날 시각이 가까웠도다. 나는 선한 싸움을 싸우고 나의 달려갈 길을 마치고 믿음을 지켰으니 이제 후로는 나를 위하여 의의 면류관이 예비되었으므로 주 곧 의로우신 재판장이 그날에 내게 주실 것이며 내게만 아니라 주의 나타나심을 사모하는 모든 자에게 도니라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 디모데후서는 바울의 유언과도 같은 책이라고 말씀을 드렸습니다. 이제 4장이 마지막인데요. 1절부터 오늘 8절까지의 말씀인데 9절 이하의 말씀은 이제 개인적인 부탁, 개인적인 이야기이기 때문에 조금 빼놓고 본다면 1절부터 8절까지의 이 바울의 디모데 4장 이야기는 그 한마디 한마디가 매우 무겁게 좀 다가옵니다. 바울이 이제 알고 있거든요, 지금. 난 곧 죽겠구나. 나는 이제 얼마 남지 않았구나. 라는 것을 알고 있기 때문에 이 한마디 한마디 쓰는 표현과 그 의미, 그 뉘앙스가 매우 무겁게 좀 다가옵니다. 1절 보시죠. 하나님 앞과 살아있는 자와 죽은 자를 심판하실 그리스도 예수 앞에서, 그러니까 지금 심판대 앞에 설 것을 보고 있는 것 아니겠어요? 그가 나타나실 것과 그의 나라를 두고 엄히 명하노니 너는 말씀을 전파하라. 때를 얻든지 못 얻든지 항상 힘쓰라. 범사의 오래 참음과 가르침으로 경책하며 경계하며 권하라. 이 때를 얻든지 못 얻든지 이 바울의 삶의 모습, 지금까지 걸어온 삶이죠. 때를 얻든지 못 얻든지 하나님의 말씀대로 또한 복음 전파하는 삶을 살았던 자신의 삶에 대한 평가이자 자신의 삶의 축약입니다. 너는 말씀을 전파하라. 때를 얻든지 못 얻든지 항상 힘쓰라. 복음 전파에. 그러면서도 너희 가운데에 사리 사욕을 따르는 스승들이 많은데 나는 그런 삶을 살지 않았다는 이야기. 5절. 이 모든 일에 신중하고 고난을 받으며 전도자의 일을 하며 제 직무를 다하라. 왜냐하면 바울이 그렇게 했으니까요. 그렇게 자신의 복음의 길을 때를 얻었지 못 얻든지 힘써 달려왔으니까요. 그러면서 이제 6절 보시면은요. 이 표현을 볼 때마다 저는 좀 가슴이 뭉클한 게 있는데요. 이 전제와 같이 내가 벌써 부어지고 나의 떠날 시각이 가까웠도다. 어떤 의미인지 느껴지시죠? 떠날 시각이 가까웠다는 의미가 이제 얼마 시간이 남지 않았다는 이야기 아니겠습니까? 특별히 여기 전제와 같이 부어졌다는 의미는 뭐냐면 전제는 제사의 한 종류입니다. 어떤 제사냐면은 제사물이 있죠. 일반적으로 뭐 소나 양을 우리가 잡아서 제물로 드리는데 그 위에다가 기름이나 물도 괜찮아요. 그것을 그 위에 다 붓습니다. 그 붓는 것을 전제라고 해요.
하나님 앞에 이 붓는다는 것은 뭐냐 하면 내 안에 있는 것을 다 쏟아내겠습니다. 다 비어있는 거 아니겠어요? 내 안에 있는 한 방울 한 방울 다 비워내겠습니다. 모든 것 다 드리겠습니다. 헌신하겠습니다가 이 전제의 의미입니다. 그런데 오늘 바울이 자신의 삶이 전제래요. 다 부어졌대요. 그러면서 나의 떠날 시각이 가까웠다. 그런데 잘 생각을 해보시면 이 세상에서 자신의 것을 다 부으셨던 분이 계시죠. 바울 이전에 누가 그랬습니까? 예수님이 그러셨죠. 십자가에서 물 한 방울, 피 한 방울까지 다 쏟아내셨던 그 예수님도 전제로서 내 안의 것을 다 쏟아내셨던 삶이었습니다. 그 길을 7절 보시면 선한 싸움을 싸웠다. 내 갈 길을 다 갔다. 이 은혜입니다. 의의 면류관을 소망하면서 마지막 한 방울까지 다 비워냈던 그 바울의 삶을 보면서 오늘 다시 한번 좀 결단하게 됩니다. 하나님, 제 삶도 한 방울도 남김없이 다 좀 쏟아 부어지는 전제가 됐으면 좋겠습니다. 하나님 앞에 헌신하는 삶이 되었으면 좋겠습니다. 비록 가진 것은 없지만, 비록 내 안에 선한 건 없지만, 그래도 그 중에 주께서 찾고 찾으셔서 주님이 쓰실 만한 것이 있다면 주님 앞에 전제로 쓰여지는 인생 되길 소망합니다. 선한 싸움 끝까지 마치길 소망합니다. 믿음의 길을 달려가길 소망합니다. 이 마지막 바울의 이 유언과도 같은 이야기가 저의 기도 제목이 되기를 또 소망하게 되더라고요. 우리 성도님들 역시 이 동일한 기도 제목이 있기를 소망합니다. 여러분, 전제와 같이 부어지십시오. 주님 앞에 우리가 가지고 갈 것 하나 없지 않겠습니까? 여기에 뭐 채워 갖고 가시려고 그러세요? 하늘나라에 뭐 가지고 갈 수 있겠습니까? 그 달란트, 그 물질, 우리가 주님께 가져갈 수 있어요. 다 쏟아놓고 가는 겁니다. 주님 앞에 한 방울도 남김없이. 오늘 우리에게 주신 삶의 자리 가운데에 우리가 내 안에 있는 그것들 다 쏟아내며 주님께 온전히 드리는 이 하루 되시기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 인생의 주인이신 하나님, 내가 지금까지 얼마의 인생을 살았든 또 남은 인생의 길이가 얼마이든 하나님 앞에 전제와 같이 부어지는 삶이 되기를 소망합니다. 생명 다하는 그날까지 선한 싸움을 하게 하시고 주께서 허락하여 주신 나의 달려갈 그 길을 달려가게 하시며 무엇보다도 믿음을 지켜가는 은혜를 주세요. 그러기 위해서 오늘 하루 영과 진리로 예배하고 기도하게 하시며 내 곁에 계시는 성령님과 동행하는 은혜를 주세요. 예수님의 이름으로 기도합니다. 아멘.